양춘화료 시절에 태성 풍경을 구경하세 대동강에 배를 띄어 배군턴에 모였고 청루 벽에 닷을 주어라 짓도록 마신 후에 천금 문 돌아들어 우려운 후에 올라서니 좌우에 버린 경계 천하질 강산이라 보란봉이 주봉이요 상광선이 안산되어 타옹을 잃은 난들 밀대 푸른 솔은 운소에 우고 있고 흥나도 실버들은 벽화에 닮겼구나 흰흥내인은 바람장이 물부러오니 연명사 새북소리 은은이 흘러들어 무심한 낙은혜의 횃고를 다 낸다 정강중 바라보니 그리 같은 애정자는 바네우에 솟아있고 장성일면 영영수는 급이급이 맑고 있고 대화동도 점점 사는 봄이 봄이 부르르다 무란성이야여 일일이 아득하구나 유유한 한마디는 좌글지오를나라 말없는 강물결만 안가이 게롱한 나라 여행히 봄이 비롱한 나라 차가 아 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 군하올 때 사양을 마소 이 강선 이 풍어래하니 문하올라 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 음